ที่ว่าผิดความผิดปกติการสวมทางเฟซบุ๊ก เฟซบุ๊กเฮาเนี่ย ผมไป มันสิมีสองอย่างครับ อันหนึ่งเป็นเฟซธรรมดา เฟซธรรมดาคือเฮาเล่นนี่ แต่อันหนึ่งสิเป็นครีเอเตอร์ หาเงินนี่ ซุมนี้หาเงิน แต่ว่าถ้ามีนี่แล้ว เฮาสิไปเปิดครีเอเตอร์ เฟซธรรมดาเฮายังเด้ครับ มันซ้อนกันอยู่ นี่ แต่ว่าถ้าผู้ใดบ่เล่น เขาสิมาเปิดให้เฮาเปิด แต่ว่าผมบ่ได้เปิด ผมลงเลียวนำหมู่ซื่อ แต่ว่าบ่เปิด ผมบ่หารายได้ บ่หาหยัง มันซ่อนอยู่ทางใต้ครับ ตัวธรรมดานะ ทีนี้ คนที่เขาเป็น เขาสิ เฟซธรรมดาเขาสิขึ้นไว้ แล้วเขาสิล็อกเด้ บ่รับกลุ่มเด้ครับ เป็นเฟซธรรมดา แต่เขาสิไปอาศัยเลียวกับคนใกล้ เขาสิอาศัยเลียวกับคนใกล้ เขาสิไป มันผูกกันนะครับ สังเกตเบิ่งเด้อ มันสิผูกกัน ผูกทั้งเมลทั้งหยังนี่ล่ะ แล้วเวลาเขาใช้นะ เขาใช้นะ เขาสิเข้าห้องเขา แต่เป็นห้องเฮา เป็นเฮา แล้วไปเข้าคนใกล้อีก แล้วคนใกล้นั้นไปเข้าคนใกล้อีก คนใกล้ แล้วค่อยไปโผล่ในห้องที่มีพวกละครสั้น พวก อันนี้บ่ได้ละเมิดสิทธิ์นะ ละครสั้น พวก คือเขาหาเงินนะครับ ก็บ่ได้ว่าพาดพิงเขา เขาเฮ็ดดีแล้วล่ะ คือผมว่าล่ะ เขาเฮ็ดมาดี แต่ว่าคนที่มีความสามารถพิเศษด้านจิตกับ คือคนประเภทผมเนี่ย เป็นประเภทเดียวกันครับ รู้ไหม เฮ็ดจั่งซี้จั่งซี้ แล้วมันสิเป็นแบบนี้แบบนี้ ฮู้ แต่ผมผัดฮู้อีกทางหนึ่ง เฮ็ดให้คนคนนั้นกลายพันธุ์ กลายไปเป็นอีกคนคนหนึ่ง แต่ก็เบิ่งเป็นคนปกติเด้ครับ ให้สังเกตบ่ยากเด้อครับ เฟซผู้ใดแทบบ่ติงอะ นั่นล่ะครับ เขาถืกแล้วครับ เฟซ ติ๊กต็อก บ่ติง บ่ติดต่อผู้คน บ่สนใจ อยู่ซื่อๆ เฉยๆ บ่ เขาก็อยู่โลก เขามีโลกอีกใบหนึ่ง เว้าง่ายซะ เป็นโลกอีกใบหนึ่งทางจิต แต่ถ้าอาการหนักขึ้นหนักขึ้น มันสิเชื่อมมากับโลกปัจจุบัน พวกนี้ กลุ่มนี้เขาสิบ่ถืกกับคนประเภทผม คนประเภทอิหยังคือจั่งซี้ อิหยัง ผมเห็น ผมผัดเป็นคนเห็น จำไว้ แล้วไปหาความรู้จำไว้ ผมเข้าไปทดลองแล้วทดลอง เห็นครับ เห็นเบิด ติ๊กต็อก จับบ่ได้เด้ครับ บ่มีร่องรอย บ่มีหลักฐาน บ่มีหลักฐานว่าเขาเข้าไปไส เอาผู้ใดไปไสไปนั่น บ่มีหลักฐานครับ แต่ว่าคนที่เจอก็คือคนที่ คนแรก ถ้าไปตรวจนี่สิบอกเลยว่า ผู้ติดต่อเยอะที่สุดคือคู่เฮานั่นล่ะครับ หลาย แต่ถ้าวิธีตรวจนะครับ ตรวจคู่เฮาเข้าไปอีกว่าติดต่อไผหลาย ตรวจเข้าไปอีก ตรวจเข้าไปเป็นชั้น ชั้น ชั้น มันสิไปเจอเลยครับ แต่ว่าอันนั้นเป็นเรื่องของเทคโนโลยีเนาะ ผมบ่รู้ ต้องตรวจหลายๆ ชั้น ตรวจชั้นเดียวบ่ได้ครับ ตรวจต่อไป ต่อไป มันสิขึ้นดอกครับว่า อย่างเช่น ผมกับแฟนผมนี่ติดต่อกันประจำนี่หลายกว่าหมู่ แล้วไปเบิ่งว่าผมเนี่ยติดต่อไผหลายกว่าหมู่ เบิ่งไปอีก ติดต่อไผหลายกว่าหมู่ แล้วก็เชื่อมมากับแฟนผมลงมาข้างล่าง ว่าแฟนติดต่อไผหลายหน่อย อันผมมันสิส่งกัน มันสิหน่อยสุด คนนั้นสิหน่อยสุดกับแฟนผม เบิ่งบ่ยาก ผมเข้าใจแล้ว แล้วสิฮู้เลยว่าเขาติดต่อกับผู้ใด แต่อันนี้แฟนผมนะ ทางนั้นคือกัน อีกทางหนึ่งที่เขาเว้ากัน เขาก็ผ่านมาคือกัน ไล่ๆๆๆ ส่งมัน มันสิเป็นจั่งซี้ครับ มันสิเป็น นี่คือจุดเริ่มต้นนะ มันสิส่งนี่ตรงแม่นบ่ อันหนึ่งมันสิต่ำลง ต่ำลง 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 ลง ลง ปั๊บ ตรวจสิเห็นอันเดียวกัน อันเดียวกัน สิอยู่ในนั้น อันเดียวกันครับ นั่นล่ะ หม่องติดต่อครับ เข้าไปเบิ่งในนั้น สิเห็นเลยว่า นี่คือเขาติดต่อกัน ถ้าบ่ติดต่อหลายเด้ สิเป็นครั้งต่อมื้อ เพราะว่าเขามีหลายกลุ่มที่ไป คือคนเฮ็ดคลิปเรียวมันหลายครับ เฮ็ดคลิปเรียวพวกนี้เขาสิมักเข้าไปเบิ่งพวกเกี่ยวกับความรัก ความผูกพัน หนังก็เป็นหนังพวกอกหัก พวกมักเพ้อฝันแบบดราม่า มันเป็น คือเขาเฮ็ดดีเด้ครับพวกนั้น แต่ว่าคนที่ดึงกันเข้าไป นัดกันพบนะ เขาเอิ้นว่านัดกันพบ ไปสภาพแวดล้อมแบบนั้น เว้าง่ายครับ คนเนี่ย ถ้าจิตบ่แข็งแท้เนี่ย อยู่สภาพแวดล้อมบ่ดีก็บ่ดี อยู่สภาพแวดล้อมดีก็ดี คนขึ้นอยู่กับสภาพแวดล้อมในการพัฒนา ผมเป็นคนบ่ได้สนใจสภาพแวดล้อม ผมสนใจแต่คำเว้าสัจจะ ความรัก ความมั่นคง พัฒนาแบบบ่อาศัยคนอื่น สิ่งศักดิ์สิทธิ์ผมก็แทบบ่ได้อ้อนวอน มีอ้อนวอนอยู่เทื่อหนึ่งครับ ตอนที่ยกระดับครอบครัวให้คู่ครองครับ ผมอ้อนวอนขอ แฟนผมก็ได้แบบความสามารถของเขา บุญวาสนาเขา นั่นล่ะครับ จากนั้นมาล่ะ ชีวิตผมเริ่มเปลี่ยนเลยครับ มีบางคนรู้ว่าผมมีอิหยัง เขาเริ่มเข้ามาดึงผมทีแรก